অউ অইলো আমার বাড়ি, আমার বাড়ির সীমানাত ঢুকি গেছে। আটো, আটো। না রে, যে সুন্দর বাড়ি গো মাইজি। হে রে, শুনো না, আমার যে ডর করে, তোমার বউয়ে মানবা নি? আয় রে, হায়, মানতো না, মানতো না। বউ আমার বাড়িত থাকে, আমি বউর বাড়িত থাকি না। আমি ঘর জামাই নায়। আমার কথা হুনো, তান বউয়ে না মানিয়া যাইবা কই, মানতে অইবো। কিতা কটাইচ্ছা? ও, তাইন হুরুতা দিতা পারে না, হুরুতা আমি বিয়া করছি, হুরুতা সহ, যেহেতু আমি ঠগা খাই না। অইছে তে রে বাবা, লাম্বা মাত বন্ধ করিয়া বেটিরে ডাক দেও আগে। ওই, ডাক দে। ও জাহানারা, জাহানারা। আইরাম, আইরাম। কিতা অইছে? Come in, come in. এই তাইন কে? আর ই ফুয়া ইগু কে? বাঁশ পাতায়। ও কটাইচ্ছা, বেটির লগে পরিচয় করিয়া দেও তে। ওই যে, এ দেখো, তাইন অইলা আমার 2 নম্বর বউ, আর ই ফুয়া অইলো গিয়া তানর ফুয়া। ওই নি, তুমি তো বিয়া করতা করতা কইয়া দেখি হাছাউ দেখি বউ লইয়া বাড়িত আইছো। আহা, জাহানারা বানু, ইনো তো বাদ কুন্তা করছি না, বিয়া করছি শরীয়ত মতো, বুঝছো নি? দুইজন মিলেমিশে চলিও, আর ফুয়াগুরে মায়া করিও। চুপ থাকো কইলাম, বালা বালা বেটি করে বিদায় করো, আর নাইলে কিতা যেন করমু, কইতাম পারতাম নায়। আবে নে, আবে, এরে, ইগু বিগড়ি গেছে। তুই মাত, আর কুনু মন্তে মানা বেটা। আচ্ছা, মাতরাম। দেখো গো মাই চাচি বেটি, বেটায় যেহেতু বিয়া করিলছইন, হুরুতা পাইরা না করতে, বুঝছো নি? ইখানো গাঁও আজ আর গ্রাম আজ করিয়া মানুষ আসে লাভ নাই। বেটিরে ঘরো তুলো। এই মনাই, তুই মাতিস না, তুই সব খন্ডনর মূল। আহা, জাহানারা বানু, বুঝার চেষ্টা করো। এরে, আমি কথা দিলাম না নি, আমি হারফর করতাম না, দুইজনে সমান চোখে দেখমু। যাও, ঠিক আছে, তোমার নয়া বউ লইয়া ঘরো যাও। ওখানে, হ্যাঁ? সপ্তাহ বাদে তো একটা বেটি তোমার গেছে বিয়া দিছি, এখন আমার টেকা দিলাও। দূর হারামজাদা, তোর টেকা লাগি পাগল অই গেছে। আসলে তোর বাপর লাখান টেনাই লাখান তো বাদ অইছে, টেকা, টেকা, টেকা। বাজার বারে পাইবে না, এখন তুই যা, তুই যা। বাজারো যাইস। আচ্ছা, যাবে, গেলে দেখা অইবো। যা। এই, এই, এই কাপড় চোপড় বদলো। না, ও তো ভাই, যা। গেলা নিবা সুন্দর করি। আর আমি ফুয়ারে অত কষ্ট করি ঘর গাড়ি লাগাইলা, আর বেটা এখন আমারে বুড়ি আঙ্গুল দেখা। গেলাম নি ওখানে, আচ্ছা, যা, ঠিক করলাই না। ও আব্বা, কিতা অইছে বা তোমার? মাই গো, মাতিস না গো মাই, খালি গলার মাঝে বান বান করের গিয়া। তোমারে কত করি কইছি রে বা, বালা ডাক্তার দেখাও, তুমি তো হুনো না আমার কথা। বাবা, বাবা, মাঞ্জা দে, মাঞ্জা দে। দেখো সানেবলা, বেশি কষ্ট অয়। না, গেছে, গেছে গো মাই, গেছে। আমি 100 দিন ইটা কইছি, সালমর তেল কমাইয়া দিও। ও, হুনো। তেল কমাইয়া দিও। গেছে না, এটা তোমারে কে কইছে? কে আর কইতো বেটি, বুঝছো নি? অখন হকলতার মাঝেউ ভেজাল, ওই যে নানি তরি তরকারি হকলতাত ফরমালিন, সাবনো পর্যন্ত ভেজাল বেটি। আগে এক গোসায় ফেনা অইযিতো, অখন ছয় সাত গোসা দিলেও ফেনা অয় না, কাপড় রেখে ছিড়িয়া যায়গি। আচ্ছা, অইছে, মুখখান বন্ধ করো। তুমি ওষুধ খাইছলায় নি? খাইছো না, না নি? তোমার ইতা কিতা করে জানো নি? ঠান্ডায় করে। মাই গো, ঔষধ খাইতে কই থাকি, বুঝছস নি? 4 দিন ধরি বাজারো যাইরাম না গো মাই, আলসি দেখস না নি? সকাল 6টার সময় উঠিয়া দেখি কুয়া যে পড়ে, সারতে সারতে জুয়োর বাদ, আর জানে কই নি বাজারো যাওয়ার। এক কাম কর, মাই গো, তুই হুতি র, হুতি র বাবা, আল্লাহ আল্লাহ ডাকিয়া ঘুমাই যাই, যা। ও এখান কথা কইলাই, তুমি অনো খাওয়াইবায় আর আমি অনো গিয়া ঘুমাই থাকতাম পারমু নি? কও চাইন, ও আব্বা, এবারে গরম পানি আনিয়া করিয়া দেই। গরম পানি খাইলে না নি তুমি আরাম পাইবায়। ও মাই, কি গরম পানি লাগতো না বেটি, এক কাম কর, বাবারে, বাবারে এক ফুটা চা দিলা, চা দিলা। চা খাইলে কমি যিবো না নি? মাই গো, মাই গো, মাই চা খাইলে জানো আরাম পাইমু না নি। যা, যা বাবা, দে, যা, দে ফুটা চা দে। গরম পানি খাইলে কমবো বা কাশি, চা খাইলে কমতো না, তাও আবার দুধ চা। ইয়াল্লা, ইয়াল্লা গো মাই, আমি দুধ চা ছাড়া রং চা খাইনি কুনুদিন। তোরে ইটা কইছি চা দিতে, রুশে যা, চা। আচ্ছা, চা দে, চা দিরাম আমি, চা দিরাম। কাইল তোমার লাগি ওষুধ আনা দিম বাজারো, যাও। চাই, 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 তুই বাজারো যাইস না। কেনে বাবা? দিলাম, 60 টেকা যাইবো বারা বাবা, অইলে বন কুনাকুনি ফুবর বন্দে দি যাইমুগি। বেশি বুঝিস না। ই আমি বড় যন্ত্রণার মাঝে পড়ছি তোমার লইয়া। আচ্ছা, দিরাম আমি চা। যা, যা গো মাই, রাগ করিস না গো মাই, আগর লাখান শরীর চলে না, হায় রে হায়, চলিতে চলন চলে না, দিনে দিনে অলস অই। আগের বাহাদুরি মন্তাজর গেল কই, গেল কই, আগের বাহাদুরি মন্তাজর গেল কই। ইস, ইস, ইস। হায় রে হায়, হায় রে হায়, হায় রে হায়, হায় রে হায়। চুরুনির ফুড়ি আমার সব তালিয়া বাগছে রে। ভালা অইছে, খাইছলতার মান গা খাইছো। এই, এই, খবরদার কইলাম, মাতিস না, মাতলে খুব অসুবিধা অইবো কইলাম, বুঝছত নি? এমনেউ আমার মাথায় কাম করে না। মাথায় কাম করবো কিলা? রাস্তার ফকির বেটিরে দেখিয়া পাগলিয়া বিয়া করলায়, অখন খাইছো নি বাস? খবরদার, ই বাস আমি খাইতাম, যদি তুই আমারে এগু হুরুতা দিলি। আমি হুরুতা কই থাকি দিলাইতাম? আমি কিতা হুরুতা দেওয়ার মালিক নি? হুরুতা দেওয়ার মালিক অইলা আল্লাহ। হ্যাঁ, হুরুতা দেওয়ার মালিক আল্লাহ। ওই গো জাহানারা, তুই ঠিক কথা কইছস। অতদিন তো আমি বুঝছি না। আল্লায় চাইলে 7গো 8গো দিলে। মানুষ হুরুতা লইয়া বেফারাত পড়ে। আর আমি এগু হুরুতার লাগি আফাফি কররাম, কান্দরাম, তারপরে আল্লায় দিরা না। আসলে একমাত্র ভরসার জাগা অইলো আল্লাহ। সবতা শেষ করিয়া অখন বুঝছো, নায় নি? ওই, আগে বুঝছি না, অখন বুঝলাম। আল্লায় যুদি হুরুতা দেইন না, এখান নায় 10খান বিয়া করলেও কাম আইতো নায়। আপনারা তো দেখলা, এরে, আফাফি করিয়া কুনু লাভ নাই। আমার লাখান শালো গাই গাড়াউনি ধরবো।